係啊係啊，各位聽眾，閣再歡迎人都來收聽邊個福建的節目，真歡喜就真見著面，佮汝人見著面。這個禮拜我欲講無啥个話題咧，我人欲講話題就是講在花精彩，在花精彩的特別嘉賓是裝咧，咱看者到佇 Club Google Hangout 邊的人，啊阿三六三歡迎。歡迎。了閣有到佇阿三六三的邊仔的葡萄鏡歡迎。 Hello，大家好。閣有葡萄鏡的一塊的阿阿半鹹袂使半鹹甜，半鹹甜。大家好。半鹹甜的意思欲予人看化妝可能是 OK 啊，所以佮走過去 Google Hangout 位，了閣有咱 Clubhouse 的朋友咧，Clubhouse 的朋友在花精彩，你看我閣換佇 topic 個頂面，在花精彩的朋友是阿三六三歡迎，毋是，sorry，你再講。 Hello，Hello，歡迎，汝人 suka 阿種的電台咧，莫袂記愛 share and like。感謝感謝你搞 promote 者，會記得佇 YouTube 的位哈，就會去 share 啊 like 啊，然後人家會看，會揣著邊個福建的 podcast 嘛，然後人會攏 actually 嗬。啊，有幾若人常常佇 YouTube，若是咱無佇 YouTube 會看，咱應該特別去 YouTube 會看咧 comment 呀。有這有幾若人常常內面 comment 咧，吉利啊吉利，踮內面 comment，閣有幾若咧有咧這麥單的聽眾佇彼個啊 YouTube 彼邊有 comment，咱特別去看看者。然後 comment comment 咧，嗬 like like 較濟啊，嗬，伊個這個 algorithm 起較懸咧會 introduce，哎，成個介紹予，你會聽見話人，伊 algorithm 會使送這 video 去人面頭前嘅位。欸，我就是按款拄著的咯，我就是按款你就是按款揣著邊個福建的啊？啊，我就是按呢揣著的。哦，你揣著是伊家己 show up 予你啊？我去 type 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 彼個唐人字，了伊我看著檳城福建，伊伊伊 one of the things 檳城福建，我 click 了我就接頭入來咯。哦。OK OK，所以你欲做，若是講咱逐逐人去 like 伊啊吼，了伊會殺伊 algorithm 較懸咧，伊會 serve 予別人哦。成日講伊你免揣本好啊，伊會看你 suka video 差毋多像的吼，咧伊伊會使出現佇彼樣的頭前位。就是怎麼講話是這這啊？我我我微話我哈。嗯，對，伊會補償。哈，對。了微話我你欲用彼個啊 computer Google Hangout 你欲 microphone 袂用？無你 headphone 袂用？我 headphone 袂用。欸，你彼個嘛無 microphone，你按怎用咧？你 microphone？你的 computer，你的 Google Meet 都無，你的 Apple Mac Mini 都無 microphone？啊，無啊，我鬥彼個嘛，彼個 Rode 的嘛，鬥啦 USB 啊。哦，USB Rode 的麥啊？啊哈，USB。佗一个麥啊？U Rode 佗一支？彼個細細格格的我。哦，NT NT one 啊，NT USB Mini 哈。啊，對對對對。哦，OK OK，會嘛？了你應該你 Rode NT USB 的 already 有一個麥的孔，耳的 headphone 的孔嘛，你插到邊了咯。欸，所以我共你，你你插你的耳的孔嚇，到底你的 NT USB Mini NT one USB Mini USB NT 毋知叫 anyway，伊後尾較濟孔以後，你共伊插你的彼個這去，特別到底 computer 的時，你會記 select 伊個到底 Google Meet 的時 input and output 你揀彼個啊啊啊 NT USB 的麥。哦，OK OK OK，我懂意思。兩邊對，伊對出到底你耳位啊。OK，感謝各位聽眾收聽，下禮拜再見。OK，thanks for 了，OK，thanks for 了，咱等下洗去。是咩？咱洗去共每介紹到嘅啊，哦，加工啦，Hello，加工歡迎。歡迎，Hello 人。了閣有我人的當今佇香港的新加坡的炒米粉歡迎。 Hello，大家好，但欲我愛睏了，因為我閣愛開始枵了。你閣啥物？我等去睏。你愛去食？我愛開始枵了。哦，我愛枵了。你是逐擺逐擺你是出去買物件咩？我逐擺就是出去買物件食咯。嗯。哦，出去買物件食啊，到底來食，當佢閣再 start 枵。無，因為逐擺是1點嘛，逐擺食是2點鐘的鐘的事啊。咁樣結棍，無人講食的時，你閣較枵吼。啊，講到榴蓮淡薄仔就嗰個腰。哦，OK OK，然後個有來，咱咪講啊，摘花精菜，摘花精菜咧，看這邊最最是搞，actually 我是做時我無想著講啊啊，這個去香港嘅，我看到阿龍伊有個叫摘菜嘛，到佇厝伊看到伊小英，所以欲聽伊講故事，特別伊個無佇個香港，無通來共人講。特別緊，咱別人有，咱的半鹹甜本是有摘花精菜啊。然後會使予人看，係你出去過下未？哎，哇，清波個，你看伊，哇，你看清波個，欸，你拍壞哦。啊做啊做做啊！你 just turn your phone horizontally. Yeah, let it go. Yeah. 特別我愛換 camera 是一種啊。哦哦，flip camera 咯，嚇，你當呢隻嚇，there you go。哇！誒，這是 marigold 啊，這是咩？這面是這個是 Western wallflower 啊。哦，哇！誒，那好，好喎！誒，就佢成個我成個 feel 啊，同佢成個話 CNN 啊，人哋你 field reporter 呢？ Weather report。啊，誒，我到底那是到底 Clubhouse 啊，不是到底 YouTube？我係小應該死呢，我唔知點到。 WhatsApp 嘅人，唔是 WhatsApp。我聽 podcast 嘅人到底 Apple iTunes 還是 Spotify 到嚟看下，人欲看這些，咱就欲去檳城福建的 website，檳城福建 .com，你要去看 YouTube，你要去看 YouTube。哇！伊 iris 該大張了，該大了。哇！欸，你彼邊彼邊彼邊 weather 幾幾度當今彼邊？當今就26度。早一禮拜是31、32。哇！看個了三十二啊，哇，該大張了。欸，我人這邊2日前個啲 frost 過啊。哦，你話成百呢？當今我哋哦，欸，但你這個啥物 iris 是 iris 是林木領花，我毋知啥。伊是 bearded iris。有這色嘅，actually。哦，bearded iris 是粗粗的款曉。無 bearded iris 伊上個有一圓的了，伊上個伊一個咯，一個伊一個按呢是落來。哦。落來，大聲。像一個 beard 咁款。啥物大聲？啥物叫大聲？你講，我都無聽到。一個咯，飛機過。哦哦哦哦，聽到淡薄呢，我無聽到。好的日頭啊，這濟人啊，坐飛機的喎，細頂的飛機啊。哦，是是。啊。哪呢？欸，你換水哦，你？啥物換水？你換水哦，這所在。換水啊？嗯。無啊，無乜嘢。你是到佗？你是到佗未記啊？你到 Vancouver 啊？Vancouver area。啊，我本啊。無講只回啦，特別唔是講嚟啥。係啦，唔是海見啦，無啦，無你這裡。欸，這是你今日你家己摘啊？這？啊，這個你家己摘。這是啥物來？B G 摘，這個是 lily 的。啊，這是 bulb。哦，這是花啦，但咱看著敢若是花來啦。啊，未開過。也未開過。哦，伊那款的啊，那毛毛長長的啊。伊個這葉啊，這個是葉的，伊 lily 的葉。哦，哦，yes yes，當邊啊，我個看著，我個 recognize，我個會認。然後 so far 是按呢爾咯，無出花個，這是 rose。哦，欸，這 rose 是 perennial 啊？啊，perennial，伊伊 winter after spring 爾，伊就家己家己花。然後春呢，逐擺你看你彼個 iris，敢若滿是嘛是 bulb 的，毋是？啊，伊是 bulb 的，滿是啥？啊，actually 我愛予你看我阿妹邊，我看者。我阿阿妹邊，有花，阮人去。哦，這是你頭前的吼，你是頭前。這是頭前對。所以你特別驚後尾。當比較新的你抓嘛，啊，伊比自己啦殺花。這花是你已經摘啦，啦，你 last season 就已摘啊，曉？較早是還是？舊年，actually 彼個 iris 是較早。對來。啊，彼個厝的人摘的，較早的。哦哦，past owner，哦，OK。特別特別伊無出，就伊，because 伊正摘，伊較久的是伊人摘物件，伊人無捡無咩。伊只只濟。哦，伊食十班呢。啊啊，了是伊未發啫，伊未開花。了我 last year 是，伊只只濟。哦，伊食十班。哦，I think 這是住住 echo 啊，I think 是會話話。住住 echo 啊，住住開個 YouTube。會話話。加工嘅啊。哦哦，OK。哦，未去加工，走去看，伊未去看小英嘅事對。OK。了的是，我過摘過，我過 transplant 過，我換伊個 position 個了啊。了是今年伊發個大張，伊伊向個大咧。哦，I think 伊做咩伊 soil compact 定數下定到時。嚇，because 伊也無過，較貴啦。哦，OK OK。我都看者 strawberry，strawberry 花。 Horizontal。呢是 horizontal 嘛，唔是咩？誒，啊，好啊，好。呢個是 strawberry。哦哇！呢 strawberry 你開花啊？紅色嘅。有白有紅啊，對對對，水水紅啊。啊，我今日捌看咪整嘅咩？無相整。哦，你看這個本是阿爸呢，對，這 oregano。 Strawberry 是你都欲新摘，還是伊家己倒轉來？啊，倒轉來。哦。這邊無講只冷嘅數，所以家己冷嘅。哦。 Perennial。我政府這阿根上會 perennial 哦呀。嗯，這是 arugula 來。類似嘅，老講啊。啊，strawberry。一隻一隻炒來嘛，一隻一隻用摘嚇。嗯，隻用摘，拍死嗰隻起來。啊，poppy，誒，這是水咯。 Yeah。但係你講 arugula，arugula 係隻 arugula。會啦，會隻。我咧 arugula 啊，唔是我，你個我家己摘。家己摘哦。你無死掉。 Arugula 咪是 perennial 就係倒轉來家己。啊，對，伊這邊伊是袂死啦，無夠冷嘅數。這個是 kale，這是 kale。哦，kale，哦，你知這隻。會食。哦，我來搬來哈。這個是 sage。嗯，sage 是芳草。 Sage，這個 sage thyme 個了無死咋，舊年。哦，無夠熱冷。 Yeah。這個是 normally 你 normal winter 伊會死個了呀，你就幾知啊？嗯，有的會死，毋知做咩事我會死，因為 I think 真濟 plant 的時候我厝。哦，maybe cover 掉。伊伊若是講無講真冷，伊就袂死咯。上個有咧位，上個若是講伊是 perennial 啦，有真濟 perennial 是大 Ontario 是 annual，because 伊伊會死了，我人就袂 kill。這啥物？哦，不是無相似 poppy 啊？嗯，poppy 啊。 California poppies，這是 California poppies。哦，poppy。誒，poppy，poppy 伊是花，按呢，伊伊會像伊是一年通點會開花喲。無搞到一陣呀，August 爾伊就死個了。哦，死個了，伊規個種死死個了去，還是伊花死？明年個對來，啊，伊是伊 BG 落啊了。啊，伊伊變 BG 去了，伊成一粒滾動伊 BG 的。哦，哦，我係這成爸呢，我係 poppy 哦哇！你藥罐咯，係成間咧罐。 Poppy 誠媠的，poppy 伊熱是誠媠。哦，我一禮拜我看，特著個了是 poppy 個了，這個哦，誒，你翕相應該係到佇 clubhouse 我看，開花個了是。誒，特別伊滾動我看者伊滾動是按怎？伊未開花時。伊啊呢？綠喎。哦哦，伊成個 dangle down 呢喎。啊，dangle 掉的。哦。伊變枝的時，伊就意思是徛起來啊！一一變枝的時是徛起來。哦，I see。伊就呢？伊就按呢。伊特別。哦，你濟吼？濟，真濟，會開啊，千幾個啊，咧。 Oh my god！濟長過。伊家己會使做伊 Panadol，伊做伊 Panadol 了，伊家己會使去割 poppy 先。 Poppy 是做 painkiller 咩？欸欸，我朋友伊人啊，古早人住 Russia right，伊人無物藥，伊人就是摘 poppy 先，伊伊割伊的彼個滾刀嘛，浸伊水的位，了伊人就是做啊發熱的時，就是啉彼個水咯。哦，哦，是啊，我都未曉。你是 你是講 before 伊開花是？無，伊伊伊上講伊開伊伊還未開的時，你伊割伊的輪啊，了伊嘛是伊接出來哦，了伊人人燒彼個接，了下佇木袋位了滾滾滾滾了，伊變成一個螺螺，點結結按款啊，就是伊人啊，伊人破病時，伊人就是 zucchini，zucchini flower。 Pumpkin 啊，我係我係 neighbor 學哦，poppy 毋是 Panadol。哦，開花。無 painkiller 來，意思是講。啊，poppy poppy 是 opium 咪啊？啊，那意思講 painkiller，成個 painkiller 呢樣。這個是這個食的，這花係食。彼個這個是 jumping jack，伊是伊是 jumping jack。Pansies 啊，viola viola。啊，對啦，會食係沙律食，這個食。食啊，我閣毋知，我本是有買。我舊年有摘白菜頭，當今 right now 是猶未會好啦，一這是 compost。哦，OK compost。哦，我欲看你 pumpkin，你你逐逐你 every few weeks 你特別你特別下小影，予我人看伊 pumpkin 就大粒。這我 neighbor，你知我 neighbor 隔壁啊。哦，這是我知的是佮了 organic 的，就我無下。我無下 pesticide，我無下這個pesticide 佮 weed killer 我無下咋。都我 neighbor 隔壁的是伊是較較老人啊，伊是較 old school 人輩，咧伊的這個 garden 就是個了，伊有用這個 spray 啊 spray 啊咩咩按呢物件。但是伊就規日看我的 garden 誠 lush 嘛，誠濟啦，誠長咧。但是伊就買予我這兩個。這個在這邊，這個在這邊。 Oh my god！然後是伊家己沒有栽兩個，伊講伊看就水就水個生個。哦，伊特別伊栽你是 organic 本啦。啊，無無，伊用的是 traditional method 咯。特別伊栽你無用 pesticide 係咪啊？啊，伊栽我無。哦，所以伊欲 compare 看啦，看看。啊，對，你看伊厝咧，伊厝的草共你青青無。無啥個我誠煞巴咧，伊款是真正來骨骨大啲大啲那款。特別咧，佢哋種的garden 咧是無比方來的，咋攏可能。哦，I see。哦，你這是 irrigation 嚇，伊 drip drip 的嚇。 irrigation 對。哦。你看著比方比方這了。我想講是蝦米來，按呢款 OK。 irrigation。你看著比方哦，比方那邊。哦。這了都係 irrigation 的。我沒看到。不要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 ！我人有栽彼個蜜蜂像 pollinator 的花都佇後尾的。有啊，這個了就是嘛，這個 pansy 啦，啊，這個 viola 啦，這個 poppy 啦，你蝦米我的厝誠濟 types of 種，誠濟 types of 花。哦，所以這隻這隻熱的時你看誠濟啊！我的這個 rose，這個是 rose，這個較久的人栽。哦，大叢哦，rose bush。 rose 猶未開過，一個真正媠是紅色。然後它就是白。彼個懸的是 tea roses 來的，所以伊一隻懸 tea roses 是懸的。我袂曉。 tea roses 咧，伊是一叢咧，伊無講誠濟，特別伊花個了一沓沓蕊是誠媠的。哦，一隻大蕊的，啊，大蕊，that's tea roses。了啊，這個你的啊。咩咩啊，阿三納沙，你是家己本有 garden 啊？有，特別我人這邊閣未栽過，because 我人特別過 May 24號吧，你會使栽。哦，小靈個。哦。 Because 你把這栽是你 clubhouse 上看本？會使會使。 Because 你講你 Mother's Day 你袂花嗎？你袂？啊。我等我的 peonies 開的時，我予人看，because 我誠濟 peonies 的。啊啊啊！哦，小，我第四個，我誠濟是牡丹花。啊，伊愛像一個 rose 款的特別，伊是。一隻胖，一隻大咧。啊，隻胖。像燒球呢，像燒球呢。對對對，because peonies 特別冷的位才會栽嘛，所以我人這邊較冷，所以我栽 peonies 誠濟。我嘛有 peonies，我知彼個叫做咩？一個花吼，一個花。哎呀，個另外一個，伊大大泡的，伊彼個成個燒球，你看咩？彼個叫咩啊？哦，hydrangea。哈，hydrangea，我誠 suka hydrangea 喎。呀，hydrangea 是特別有誠濟水，because 所以我人後尾是講，所以 hydrangea 這邊本是栽。你有栽啦，你有栽本。啊，我本是有栽 hydrangea，呀。誠媠的開的時，我無相色無相色咧，我是佮白色的。 hydrangea 你會使換色的。你係伊土 acidic，伊就一個色；你係 alkaline，哦，伊毋是藍色是 alkaline。哦，I see，伊是像個 litmus test 的 paper 呢。對對對對對，特別若是講你愛彼個白色，佮是 lime color 的咧，伊是無相正，特別比普通的咧，若是講你是白色啦，你係 alkaline，伊本會變色。若是你愛真正愛白色，你就欲顧慮土較較 balance 咯。哦，I see。了有咧是 purple，你是紅咧紅咧？紅紅就是冰冰的呢。啊，acidic 咯。哦，I see。 OK，你 imagine 你長就是像個人啦，有个人是𠢕烏，有个人是紅嘅嘛，對。特別了人拍了本會烏，所以伊伊伊 hydrangea 本是有種啦，有个是較紅，有个是較藍啊，有个是較白，有个是較青啦。特別若是你係誠濟 acid 咧，伊就變紅去咯。你係 alkaline，伊就變藍啊咯。哦，I see。Spectrum 是alkaline 是藍啊了，紅是 acidic 啦，了伊白咧中中就是白啊。嚇啊！特別若是你整毋是白，伊是袂白啦。哦，係是。你是白整，伊了。因為是淺淺色，特別本少食過。嚇，對對對。哦，明白明白。啊，了，這這，等我看，這是是換的士來啊！嗬，這是換的士啊。啊，真真你無來誒？最最。微微娃娃咯，講俾佢用嗰個 video 一頭煞無來去。我微娃娃講未 try 未嚇，maybe 就伊毋知用 Chrome 哦。伊若是 maybe 無，伊特別用 Chrome 嘅。微娃娃你個掉，微娃娃就佇 Clubhouse。哦，我佇等，我佇 set up 掉，等陣。啊，真係古誒，你 set up 掉，你上個是在花。無我 download 掉 Chrome。哦，OK OK。嚇，OK OK。當今當今微娃娃有 Mac 啊嘛，所以伊會問我物件我會曉解。我我見見你的 summer 的 flower 出來，我當今無你個 daffodil 個。 OK，但馬頂頂之是咱有一節，咱到底 Clubhouse 講話時，我會記咱有夾，袂使講講起彼個啊，就就人講伊板單仔啊袂芳啊啥物吼，就就人講嘅。嗯，未記啊。哈，對，袂使講講伊板單仔啊袂芳，了。我講我欲去共我朋友提一張來摘嘛，所以人講懷疑是講伊的土啊，啥物有有清查曉？嗯，土的數。你來試試啊？板單的整本是。哦，板單整本啊。嗯，有誒。伊講，袂使講講伊是芳的話，別人的種好，伊啊對伊知啊無芳去，無味去。啊來啊來啊，微娃娃，應該是無夠，伊土無好啦。我看微娃娃的聲水哦，哦，土無夠尿，誒，微娃娃來未哈？來啊嘛來啦！啊，哇，個人講啊喎，咩個人講哇，個通看你面，個通看隻股無看到啦，係啦，好勢。等等等我放大者。按怎下會聲會聲 OK 哦？你的聲上個是後尾換去你的，等你動動你麥看。上個毋是哦，一時出到佇你耳仔的麥，你動動你耳仔麥看。無你耳仔麥，你哦耳仔就無麥。那那調到你這喙邊的，這手邊你喙。這這個啊？這個咩？啊，毋是毋是，毋是。是咯，伊就是這個麥嘛。是咩？你看你 input 換去哦，input 你麥是，係啦，是啊啦，未必是。啊，一路來就是這個麥了嘛。你別嚟無麥啊？無了。 OK 啦，OK 啦。等你去較晚，喙去較晚講下。我去較晚啦，我我 camera 就 hello 聽到。是是，對對對是。OK OK。哦，是上回啊，嚇！無無無，OK OK，我是講毋知講是是你 make sure 看你是係一支麥咯。啊啊，OK OK OK，水啊水啊！哇，你個邊一個拍廣告咧？咧咧，成個電視機呢？無，成個報告新聞啊咧。我加斜加斜是用到嘅，加斜是。你是加斜是用幾人可能嚇？有當時哦，無我有規那個 screen 就欲看的。哇！來來來來來 set up 看，好阮看者。一個 screen 是到這邊嘛？哦。一個 screen 是到這邊嘛？哇！了一個 screen 到這邊，了閣有閣有這個閣有這個 pad 咯，特別用。哦，iPad，哦，係啦，人博士先生 professional online，你知道報告新聞者啦，來報告新聞的聲放者 music，報告新聞的 music 放。啊，報告第時第時幾多幾多呢？係啦，等我看有啊，報告新聞的聲，等我有的就定到時再等你。原來做你，嚇，好，你報告者哦。白你是邊個福建的新聞？嚇。我比較我 iPhone 係咩？不過用用啊講好啊，不過嚇，依家係檳城福建嘅新聞。哎呀，你特別你你你看你 angle 你可以看到你面嚇，哎，咱咪成世頂到落整嘅咯，頂叮得鈴。對啊對啊，特別我愛搬咯。你就你愛搬去佗？我愛搬去佮我的 friend 住。當今咧，當今你毋是共伊住咩？當今我是細的，了我搬去伊厝咧，我就生我的。特別這毋是博士回來咩？嚇對啊對啦對啦。你你讀博士是按怎啊？到伊位咯。你無 on 你無 in person student 咧嚇？無我覺得是 online 本嘛，所以我到伊我搬我的物件去伊位啊。你無 in person 的 student 咧，佮 online 啊，學當今。有本特別即係伊就欲去伊位啊，所以去就欲去伊厝啊。啊去 tuition center 的。哦，所以這 tuition center 佮當今你都係無相的嚇？無相。哦，所以這個是你家己蹛的啦。嗯，對。啊，是是，OK。來講到啲摘菜，你曉摘，你𠢕種菜摘花，摘花種菜。我是無𠢕摘啦，了我種的物件攏死去。我嘛想。我共你講，我種我共你講吼，人講啊，彼个地地用種了的啊，下到彼个無袋內面的啊。哦，成個講彼個 terrarium 係啊，係啊。哈哈哈哈！你知我上下一個細細無袋啊，你會使種種彼个。你免講嘛？你一頭踢掉你毋是踢掉呢？死去啊！一頭，你想抓？嘛是上去，沒沒無理由啊！你是喺度厝的嘛？厝內面的嘛？那本死去，我比較種。我係到底愛記得買 plastic 花栽本死去。我覺得 plastic 的花栽那本死。我講笑呢。了了了，我的厝吼，我厝頂久的是啦，因為我邊仔彼邊有一個空地嘛，所以我講咧吼，我講咧，我攏有種彼个蒜芽咯。哦，蒜芽種啊？蒜芽種，蝦米種？頭前的三個咧，我就毋知啦。後尾的一個是彼个椰蒜咯，椰蒜啊，伊椰蒜是大大粒的，了真正甜的，了特別呢本真正用胡椒毒。哦，湯毒的嚇，湯的嚇了，逐逐兜吼，人成日講，若是講一無燒無去載過了，無去包起來呢，就是了了的。湯啊，一坑坑個啦，係啊。啊哈！欸，微微爸爸，你使去較，你較我中淡薄你頭，所以你啊哈，正那個看著你。啊，OK。你看著啦，你看我 camera，你該看著你個叫，當然。啊，會啊。你該接該接鏡頭嘛？成個人啊，當講話，欸，咱個做按呢 online，OK？咱個叮得鈴，叮得鈴啊，叮得鈴。啊，按呢啊，你看咱若媠，你看咱老人。來來講話，是咯是咯嗬。你目睭來看彼邊淡薄，你看去。嗱，我看見這邊啊。這邊這邊。欸，無，我看這邊。都邊。我發覺咯呢。哦，特別買得出啦，買得出接淡薄，哈哈。嘛真奇怪。哈。啊，呢呢呢呢呢。真奇怪。免冰小姐，免冰小姐，淡薄淡薄就好啊，淡薄淡薄就好啊，哈。啊，你看啦，嗯。啊，OK，所以聽日你講你講精彩，你講你種種蒜，了你你摘蒜啊，了伊會伊當今閣有無這？無了，我人暫去啊，因為有按怎講呢？because 生彼个火蛇，哦，火蛇，但係伊食伊个伊个白伊伊個長的茶。哈，了閣袂要緊，了你有當時啊無在過去擸著彼个伊樹噶啥物啊？哈，一定咯，定的那個，那個袂要緊啦，有當時會白個接厝的遐。哦，了所以袂咯，了。伊火蛇是毋是講伊有色的還是怎啊？無無無無無，伊是紅，伊是紅烏紅烏，你看會大大隻，了一定啊，規一定啊吼，了真正疼的。伊是去食伊長啊啥物到底？毋知，就是當當彼邊我了，了我媽就起哄了吼，了有了了就去浸掉，浸掉，共了一頭清共了去。哦，死髒啊，死咧髒本攏知攏浸的是伊少生磨過啦，閣有生磨的，了伊磨吼是逐逐人本愛的，比如講人食著人就食了的。啊，了伊伊蒜是甜的，你知是誠甜的。嗯。了了。我人我細漢啊時啦，就是我講種了了伊蒜吼，有人會人進來頭班嘅就。哦，哈哈哈。啊，因為誠甜的樹嘛，人食人 suka 嘛。啊。啊，那款咯，了嘛浸個了咧吼，了伊就了我就無去種阿物啊啦，了我講本歸心了啦，個個陣時，了所以我就無種了，了 in the end 呢，我就叫我隔壁咧吼，就有一個是伊是做伊是啥做頷按呢款的啦，所以伊是甘榜人來嘛，所以伊誠是共種物件的。你會看著我的彼個彼邊吼，空地有吼，你會使舉來種物件嘛？所以過後咧，伊來舉來種，啊，我予伊用啦，我予伊用咧，咧順便吼，because 我一兜吼叫人來噴噴草啦，對，100箍就。哇！你遮大啦，你這是你大頂到我去過你厝還是北京？對對，你去過咯。你意思係咪對面邊還是掛落？大對面是你，毋是到你厝內啦，伊是後尾還是邊啊？無，伊蹛我隔壁。 OK。你是講彼個人係啊？無，彼個無彼個空地。哦，彼個空地就是邊啊嘛。我未記得到咯，你邊有厝咩？你邊啊？你邊啊一邊有厝呢？對，了特別伊無彼個無厝的。古西咧，古西是遐邊啊？古西是對面。古西是對面。古西是對面，我係邊啊，邊啊，邊啊吼，伊一個空地啊吼，所以塊大本啦，了你家己想看會種四層的，是彼個水啊，佫毋是細層的喎，大大層的嘛。你來若是應該是閣有無嘛？彼個水仔層，我本袂記啊啦。了，我說你幫助予伊用啦。幫助予伊用，所以伊舉來種遮濟物件咯。所以有種成功過咧，就是種啊 passion fruit。哦哇！啊，種 passion fruit，然後伊個伊個起伊的彼個按怎講？because 伊是特別白條彼個茶那款。哦，伊是酸甜來。啊啊，酸的嘛，所以伊做彼個像個 arch 按呢款的物件咯。哈哈。所以啊，你去翕一條小影就會啊，你。特別是特是有翕小影者啦，水嘛，了到平邊啊，你看成話咧，特別當當，特別毋是我種的啦。啊哈！伊成掉一粒一粒一粒，按呢款落來咯，啊，咧就水的內面，你會使行入去內面咧就，你行入去 arch 內面咧吼，了了個了就是伊會磨按呢款條條按呢款咯，了了會使舉來泡水啊物啊，了。伊不是誠慘的，伊彼個有的人過了啊，看著了吼，哇！伊人見咯，啊了了了來問咯。問講啊，會使吼，because 我厝的邊仔嘛，你愛摘你就免入來，你到外口是摘袂著的。哦，哦，欸，了，我欲問，淡仔時我閣看你 chat 的內面就是人講彼個啊pandan 的吼，講就是攏裝栽講栽 pandan，做物事有個土會影響著伊的芳味，攏知攏共我講者，message 我講 WhatsApp 還是 email 還是佗落揣辦法通知我，共我講者 comment 還是佇 YouTube comment 還是佗落咩使？我欲知講有影有清楚，because 我欲去共我朋友提伊種啊，我欲知講伊土對按怎行，往時有的種是特別較濟沙，還是袂使像淡土啊，啥物無相的土啊，特別 potting soil 應該是 OK 啊吼。我未曉。特別誠濟水的。哦，是啊，所以特別淡，伊土特別淡。啊，你看咧 pandan 啊，佮了佇甘榜啊，伊的根是浮佇頂面的。哈哈。啊，到是佇彼個農來誠濟水的位彼邊，所以 pandan 你若是無夠水，伊生伊會伊啊就講伊袂青，伊焦焦。哦，焦焦黃黃呢，伊袂，所以伊特別特別有夠濟水，伊個會欸，maybe 是按呢款呢無芳哦，特別無哦，講伊知青特別無芳。 And pandan 特別 partial light, partial sunlight。哦，所以毋是 direct sun。OK OK，我朋友就是呢，我朋友啊，伊栽到佇厝，伊是 window 不栽，特別伊是蹛一邊，特別伊是栽到佇啊，伊的厝內誒，伊有一個 bay window，所以伊摕到佇 bay window，所以伊是有 sun 特別毋是 direct sun 啊。伊是換糖啊，tapi 無日頭照著伊。 OK，若是講你在彼个 pandan 哦，若是講你無土啊，你干焦下水爾，伊本會活的，你知？哦。啊。你伊會芳哦？我毋知啦，because 我驚到我媽伊人搬去檳城了的時啊，我媽啊在 pandan 有陣時無夠盆的時，嘛下佇水有喲。啊，like especially 若是你愛 root pandan 啊，你特別下佇水。啊，tapi 若是你無夠盆的時啊，你下佇水，伊本會生。哦，伊暫時挖掉咧，是間你個 transplant 過去。對，tapi 伊袂生講五六年啦，你會生來幾幾個月咯。哦，所以暫時會使挖掉，你是你個 transfer 過去 pot 的。OK，so tapi actually 你是講你愛栽落水的位啊，你是 make sure 講有 nutrient 啊，有 nutrient 同你著換水袂使成哦，袂使成個垃圾。啊對，tapi 伊你著飼 nutrient 啦，你著予 liquid fertilizer 就誒，so 啊，let's say 我飼土啦，我係土栽啦，伊是伊特別有什麼特別款的土，是平常 potting soil 就會夠的？嗰隻 potting soil 是 mixture 嘛，有 loam 啦，loam means 是講會做土木的啦，了後就是了 sand 有淡薄 sand，sand 是沙咯，係了後一個是clay 啊，有的人係 clay，是講你無 clay 來講咪是 just like 係嗰隻 loam 爾咯，loam 是一個成土木的土呢。哦，所以我就我使問我，土木的土，我使問一邊，我朋友栽真正媠喎，真正大棵閣芳，了啊，伊芳是物？咱 pandan 是味著的，平時伊我行過是味袂著，tapi 你若是拆葉，你就味著。啊，是啦。所以伊知啊，伊講伊出介濟囝，伊會長啊，直直出囝的。是啦，若是講伊會出囝，means 伊的土是誠烏咯。然後古早我人做三巴的時啊，嘛是伊伊個，你知彼個甘榜嘛是有三巴堆的咯。我人就是舉彼三巴。我想要 compost 啦，伊 compost。嗯，對，compost。哦，欸，喂，後尾食一 compost。呀，若是講你的 pandan 無生囝，就是講你就欲 start 下 fertilizer 了。哦。伊 because pandan 真𠢕生囝的。哈，對。伊袂生囝，伊袂死，tapi 伊袂生囝。所以我人早逐逐兜，我媽逐逐講，若是伊 pandan 無生囝，means it's time to 下咧，彼個 compost。哦，是啊，是，OK。按呢我阿甲我會使，我會使叫，予我一一張啊。特別我看知死袂死啦，我知但係毋叫阮死的，所以我欲怪怪會知哦。你家己驚啦，伊驚伊生生誠濟，所以你就是舉一个來看咯。伊生哈，伊講三個時就是講係，伊係實伊成個一紅的呢就伊剝，隻大粒紅的呢，所以伊知咧，伊三個時係到佇外口，伊講伊隻暑假啊哈，伊就伊講 humid 的時陣，真正 flourish 講，所以啊，伊到 winter 的時間才來厝內面放，所以我是想欲栽一盆是我會 winter 的時會使下佇厝內面，because 你毋是講你袂講啥，等個明年一個來規栽規袂赴啊嘛，一張。呀，你若是講伊誠濟啦，你叫伊分你的時啊，你舉一個大欉，and 伊有淡薄囡仔的。哦，OK。下你沒會哈？啊，because 啊，有咧 pandan 啊，伊 started 了的時啊，伊袂使驚，像講伊我人叫伊啥？等去。啊哈，對，伊等去，伊欉是一个，tapi 伊袂使驚，所以若是你舉一個大粒佮一個囡仔的，right？伊較用團整。哦，所以已經是你是舉講你這會生囝的種來栽咧，伊就 make sure 伊直直出，直直出，直直出。較用哈，because 有陣時你舉一個啥大大粒啊，反舉出來對來啊。伊 for some reason 伊伊成個袂生囝去咗，tapi 伊誠大欉啊。tapi 伊出伊伊袂出 baby 有陣時。 tapi 你是飼細隻啊飼無啦？但是你栽伊的細欉，伊欉囝是個按呢大呢，了你舉彼個栽會哦。你若是舉一，你若是舉較大的，right？伊會 support each other。哦。 Yeah。 tapi 我毋知伊有呢一個予我較大，伊若是講伊予我會驚，我知伊驚本一個哦，伊會。會。 tapi 較久。 tapi 若是講你會舉一個大的，較一個細，較快，because 伊上個伊伊按怎講啊？伊互相保護啊，可能。 OK OK，小照顧，伊長過小照顧吼。伊小照顧，對對對。 OK，啊，我的翁咧今年有栽伊是伊知伊骨力，然後我無骨力。啊，伊知 tomato，特別 tomato 誠好食，人家己知 tomato 啊，伊間嘅這個伊個毋是 breed 叫咩？伊個 variety 嚇，伊種嚇是較甜啊，伊味素較重咯。你這樣時，咱去買彼個平常時 tomato，伊無味無素嘅，尤其是大粒嘅。你若是講 cherry tomato 嗬，閣無按呢濟，伊個味素閣無講走濟。你大粒紅紅嘅啊，咱去平時 supermarket 買啊，成個假 tomato 呢，誠媠啊，彼個無味無素嘅，水誠正呢，記哩。了，我人嚇，看你 One thing about tomato 啊，誠濟人毋知。tomato 你袂使下酸度的啫，你燒啲酸度啊，伊 tomato 就無去啊，你袂使。哦，是係是。哦，伊 tomato 會溶去啊，啥物？伊味素走去。啊，伊味素攏無去。呀，我我都問講做工的時啊，伊人共我人講咯，你 tomato 袂使下酸度，你這下酸度爾，伊就無 tomato 的味啊。哦，係。特別馬來西亞袂，馬來西亞就下酸度。啊，無馬來西亞一頭搖去，真快就食去。有有 tomato 未歹咩係話佢？無，我我人特特到買 tomato 到馬來西亞本好啦，我人 tomato 是 like 你聽見這買 right，你袂使下兩三日，你只一日兩日就食了嘛，我人規隻去巴剎的嘛。了啊，特別我這邊咧，tomato 你本是袂使下酸度，你會使下酸度，特別你食咧是伊無 tomato 的味。味哦。哦，所以變 Q Q 去啊咧。嚼嚼。嚼嚼去大。伊無播彼個 B A plus plus plus。無啦，because 伊人。伊 texture 伊 texture 像。你話完全都無聲音去。 Canada 上冷啊遐。啊。欸，你話我頭毛在等去。你咧？你看我頭毛。使啦。無嚇？係啦，我加菜啦，是別特別係嘅。阿咪，你加菜事情嘅呢啊？係啦係啦，對啦。欸，較水了哦。欸，actually 兩禮本袂歹看。你個出，欸，你抄出來，予阮看，按怎穿的？落去呢？哦哦哦，你是頭前的啊？哦，尾是正的哦。你看頭前的無？較頭較頭前的無？啊啊啊啊！欸，了了，你若是加起來加起來做，是頭來熱咯，共你下死。無特別啊，欸有啦有，because 啊，吼，我有一日也是我開到對我的 recording 啊，吼吼吼吼，彼個面對面的 face to face 的 student 就，所以看伊看著伊人的 pad 嘛，伊人有 pad 的，伊人看著咧吼，伊看著我，伊個看著，啊，做無毛的頂頭。我個按怎馬路的頭毛佮佮 video 內面的頭毛無相的，啊，這頭毛咧長的，伊講這個 video 是誠久咧，遐講無啊，last week 爾，講這個頭毛長的，啊，你快聲，你講話喂頭殼會會頭肥嘛，所以才搞生毛。按呢款咯嚇，欸無講起啊吼，種這個啦吼，我會記有的人曉種 orchid 的。哈，對，你知我我我，你知我 orchid 啊，這這個啊，這張係嘛，我曉亂看啊。等咯，你無予我看著。啊，伊舊年啊，開花較當今無 stop 著，你聽。哦哇哇！你係咪 trick 哦？係咪 trick？係咪 tip？我我我無用 chemical，我讀著 online，because 伊古早時無開花，了我就做咩事無開花嘛，去 Google 咯。然後伊講下特別下藥，我買下藥，伊講下彼個啊 tea leaves。哦，彼個 evergreen 的彼個葉打了來塗開位啊，你像咧巧克力色的，你啲咧夾，就講我是係 pine needle 咧，啊 pine needle，伊你下啊，一一對開花了，我喂，你是 pine needle 下到佇伊个 bed 位啊，伊个伊長的土那邊該砍掉，對對，伊 capture 伊 moisture 是毋是？毋是，伊屬甲伊 acidic。哦，較濟咱是 acidic。欸，所以咱食茶茶葉是 acidic 的啊？嚇對。哦，所以我食食 green tea 會哦，green tea 的葉會使下。哦。伊講你袂，伊講 because 啊，orchid 是真正 sensitive，真正真正泛酸的。啊對，伊袂使食濟水分。佮 because 你用 tea leaves，伊就硬硬。較 gentle。啊，了你壓水。你欲下落濟？啊，我裡面啊，啊，我開 like 五六包啊，彼個。哦，怪濟本。啊，了解我捎落去了，若是我食長人茶，長人茶是酸酸的嘛。我 just 四個，我係佇一個公共的位，了伊焦了的時候。哦，你袂使淡淡是是袂死嘿。啊，你等伊焦了是。哦，你是講你用過了會 tea leaf，你閣還拍焦拍焦時就係到底捎到佇頂面位。對對，了伊講你壓水的時，right，伊會 acidic 啊，慢慢出。That is why 毋是講 orchid 毋是特別係袂使壓水小濟，毋是咩？啊，對，你一禮拜啊，你壓水啊，你特別壓，我予你看。有人講係酸角。啊，係酸角，本會特別係酸角，真濟工嗎？啊，我包去 hospital 舉一個。哦，係 syringe。啊，這 syringe，了我 just 下咧 syringe，我抽咧水，了我瞄咧水啊個30、40，按呢逐逐禮拜我。三十四十咩？CC。哈，CC。哦。我 just 下咧水，我瞄滴滴滴滴滴，有影我啊個 spring summer 時我下咧彼个白藥啦，了伊 September October 時伊開花開較當今無 stop。哇！開過去啊，無 stop 掉，你睇。伊有兩支嗎？啊！一直直開，一直開，我不共我哥講啊。啊！了這邊死了，係這邊閣再 start。哈哈哈！我哥本來曉，我哥講伊特別 trim 伊伊加，這共我講毋知加加到佇伊目睭，伊啥？無，OK，若是講這邊生了咧是 right，伊伊伊伊伊伊伊飛得了是啊，你加特別伊有啥目睭的位，你袂使加。伊出來是伊就佇伊目睭彼邊出來啊。我會記我哥共我姊講加時，我姊一頭去加的時候，就加到佇伊的 stem 伊個頭。我予你看，伊目我有一張目你個伊予你得啦嚇。哈，來 demo 者。 demo 啊，這張咧，伊伊頂禮拜，嗱，伊頂禮拜這邊是死了咯。哈哈。看無。頭見這邊 start 了。等你透明者，等者。啊，你看到。哈哈哈。伊 start 了咯。哦。啊！伊伊大這邊，嗱你看伊。所以你刮你你刮到佇佗落啊？你你加去是？你嗱，你看這邊有，毋知你看會著？這邊長長的下，我把你加了咯。而家這個把你加死嘛，我把你加，了這個是一啲一啲生出來咯。哦，I see. So whenever 你 clip 誒，係 segment 一啲 segment 實生出來。別怪我指甲毋對，加到佇一到佇一啲啊，所以變咗無一聲遐。 Because 你加去頂面啊了，伊的 nutrients 啥物頭仔人講食哈對。伊的 nutrients 袂去甲彼個胃甲了啊，了伊食去，你知無？所以你加佇頂面，伊就大伊一塊生出來啊。哦。啊，了這個我等伊焦了時，我特別加。等我看。哦哦，你加到底佗一節的？你淡仔彼個這個無。你講你加到伊北的位毋是？北是佗一邊。因為伊伊上個是變茶款去。哦。了若是講了伊茶變茶，right？你加 1 inch below。哦。啊，所以伊 usually 伊伊伊焦了的時，假使講就是伊是4寸啦，我就加5寸咯。但所以這這個我猶未加過，我特別等伊我。你 show 你 show 你 show 我你加是加到佇佗落當今嚇。若是講這個我加啦，加這邊，啊，了伊就大這邊一塊出來哦。我就是講可以寸 1 inch 啊。嚇，若是講伊是焦到這邊啦，我就加到這邊。You cut 1 inch deeper。哦，所以你焦的 section 閣加一寸一個加。嚇，若是講伊焦4寸，我就加五。5寸，我明白啊，明白啊。嚇，對對。若是伊焦3寸，我就加4寸。 OK。若這個是4寸咯，然後我就加到這邊。嗯嗯嗯嗯。若是講伊是焦到這邊，我就加到這邊。 OK，明白。規伊焦個了，就是講伊伊伊伊啊，彼個就是食力了，了你特別等誠久，伊目愈較家己會 start 一個 stem。哦，所以你當然是改 stem，若是伊 stem 直直生，是你會使直直改 stem，直直予伊出，直直出。對對，若是講你剪，若是講伊伊伊伊 make a mistake，right？伊加佇伊底，right？了你特別等伊家己生一個 stem。我只係家己咯。但是幾若年，目愈較會生出來。哦。呀。 OK，明白。誒，你講你人出來閣有栽物花欉？ Last time 嘛是啊，我厝本是有栽 orchid 咯，了你記人個係迄個毋知啥物火炭吼，哈哈，就是咯，就是係火炭，伊盆啊，伊盆啊，只濟空，because 伊啊，伊伊伊袂使，你本袂使濟水的嘛，就所以伊誠濟空的。對對，伊盆有空空。哈，了了係火炭咯，按呢款咯。Tapi 我的厝的 orchid 吼無咪開的咧，tapi 咧逐逐斗開爾時啊，就歡喜個欲死啊！你當過知啊？我講無了無了。哦。佢咧就無了嘛，我講我講也是哦，我毋是我個細漢。你 orchid 咧是你你特別有熱有冷，若是講你 orchid 啊，伊早起較暗暝啊，伊會 difference of temperature 無無夠大，伊袂開花。哦，你你 orchid 最好是早起的日頭，還是下晡的日頭。Tapi 你袂使講啊，了若是講伊有影是啥 standard 伊莫生的時候，你可以去投幣，你行去一個位烏暗的，啊，你係6禮拜，了你行出來，了你壓水，伊就會開花就對啊。哦，哇！呀，所以真濟項款你 trick 彼個 orchid 的，有走袂曉，了我就是。就是我去學，我有影我對了，對啊，伊有影是會會會會，你第 good good tip 啊，你第。我這個這個真用的，你下水就會使啊。這是啥物來？花哈，伊這伊這 anthurium，這是 anthurium。 anthurium 是按怎下伊花？哦，這是看得出嘅。嗱，你講伊花是紅色的。按呢啥番椒呢？無，伊伊伊花，actually 伊花就是上較伊葉。Tapi 伊伊伊開起來是伊伊伊哦，紅色的。哦，這是猶未開個了個。啊，猶未。哦，是。了，這個咧，你你這下，哎呦，我會搞這一工。你這下水啊，你下水，了伊見伊家己會曉落來。哦，你下底寫啥物？寫 clay。啊，clay 得拄。哦，了你哦頂面啥物？哦是土來啊？袂死，這個袂死。哦哦，啥物？伊 clay 頂面呢？搞會變同樣出現啫。你搞變同樣個燈啫。了啊，保險店都有載出來會長哦。我的 neighbor 有予我一個 money tree。哦，money tree 是是咱叫 money plant 啊。我是講好。 money tree 是 money plant 哦，哦無 money tree 是彼個。無像。滴的吼。來好看。啊哦哦，這是甘蔗呢，都無成個咧。甘蔗。誒，你 neighbor 呢好嘅，好你這是攏一個在長做隻 as neighbor 啊。無，這個是別個。別個哦。彼個咧學嘅喎。唔知最後啊，新正是學你啊。是只新正哈，新正。哦，是。了這個本身你看壓水壓水的。啊，壓水壓水。本是水喎。一個生該濟啊，驚該濟。誒，我剛聽我有一個長，tapi 我袂記叫做啥物長，所以我袂共你講啥物長。Tapi 我袂問你按怎。伊個伊只應在，伊有開花，伊有開花，伊花白色的。誒，我袂記叫咩名啊？ Amaryllis 啊。誒，一定是一定是開花，一定是開花。 Spring。 Spring 開花，你花是尖的咧，還是較圓的款咧？誒，我袂記哦。我舊年。這個 lily 是尖較尖的花嘛，伊這個這像 star 呢，像伊人講 pointed 啊。尖尖的，尖尖毋是圓的。尖尖啊。嚇。 Must be lily 還是 amaryllis？伊毋是 lily 喎，伊毋是 lily，伊是伊有一個名，simple 的名，毋是 mother，毋是 mother in law，當毋是，彼個是講另外一間。伊是啥物 tropical 的？咱咱的有有有生還是？這個無，我就真 US 時較看到較濟。Usually grocery store 有賣，你看你伊開花白白色，成個 lily 伊下底上面一個 bulb 的，圓圓的。伊長啊！啊，伊長的。伊伊無伊的 stalk 個了規支是軟的，伊成個食隻水的。對，軟了伊搞到下底是你你是未看到伊圓到伊土的位。我未看到，都是當今淡薄，伊真雜了當今，所以我是每每看，伊會我會使 re repot 伊哦。我 feel 到伊下底真正雜，伊個長會使 repot。伊內面伊個，我感覺到伊只一年啊，往呢一年啊吼，頂有過啦，年啊吼，伊個你這單的是往加伊葉去啊嘛，所以變做伊只這個單的換個小到底較平咗，所以 feel 到只雜，了伊無呢 lush 去啊當今，所以我毋知使叫來過 repot 呢個。啊，是講你愛 repot 的曉，你就看啦嚇。because 有的長大一個 pot 的位，伊會緊啊，maybe 是是爾拔了。如果你 repot 你係新土，你滿係未落，because 特別你特別 split 啲啦，你別 split 啲嚇。你 either split 伊，or 你 just 啊 liquid fertilizer。意思講你免 repot 咯，你免規換土，你 just 用 liquid fertilizer。哦，所以免 re，我想講 repot 你會做較靈嘅，伊會較較。較啊，是啊，so one thing is 就是講你 repot 咧嚇，你 either 用較大嘅 pot，大嘅 pot 還是我割做兩兩層？啊，對對。伊你種是是一粒大粒葱的種，還是伊伊是有根的葱？有根的。咦，我毋知喎，我未曉喎，我毋知。等我 text 去翁行，我會知講伊叫咩名。 OK，spring 嘅時，spring 嘅時無幾個種嘅，所以較濟咧是 bulb 嘅，你知啊？伊你是一粒這個這個 onion 嘅咧，你是 bulb。我毋知是 bulb，特別毋是 OK，這是厝內的喎，厝內南邊的 pot 咧。了伊毋捌，是啦，後面後面長咪係個 pot 咧。等我我唔會話啱。哦，我知啦，我知我知。一隻 common 的 grocery store。嚇，伊 Narcissus 啊，應該是。了伊先有一個圓圓的一個物件，圓到 middle 的位啊。圓圓一個 middle 的物件。啊，伊出粉的出粉的對，伊粉。後面來叫咩？Narcissus，Narcissus，daffodil 啊，daffodil 啊。毋是毋是毋是，伊是毋知 Narcissus 嘛是蝦米鬼？我我 Narcissus 啊，Narcissus 就是 daffodil 啊嘛，伊上嘅名無相嘅。毋是毋是毋是，伊是伊毋是 spring，伊毋是伊講伊。毋是 Narcissus，毋是毋是，伊是到底厝內面，伊是伊有伊伊上個是伊個中央一個伊個橄欖粉橄欖粉，而且我真久真久毋捌看到伊，所以我袂記講伊個花是按怎袂認。伊真久較開花的，對毋對？啊！伊是講常常開花，啊對對，伊久久開花一擺，毋知一年，特別開著怪久本啊，無，you know 嘛滿得多呢，你伊打去。啊，伊葉有淡薄像個三角淡薄，伊有淡薄像個黑色可能哦。誒是哈，該鮮呢，home plant with flower 會知。你就得咯，看到，你就得咩？Costa Farm White Peace Lily。係咪㗎？哦，Peace Lily 啊。Farm White Peace Lily。 Peace Lily 馬來西亞咪在。 White Peace Lily 是唔是？Costa Farm。是唔是？對對對對對。啊？是唔是 Amaryllis 嚟？Peace Lily 對。 Peace Lily 啦。 Lily 對。 Peace Lily tropical 嘅 plant 嚟嘅。哦，誒，等我未記，好難看。Peace Lily 對對對。我個知影，我攏該搞咯，這袂使講我猜著。是這個啦，有一個物件分出來。哈哈哈哈！你伊會當會會會啊對，我按怎我按怎伊當今紮咧嗬，上個伊無咪無呢 lush 去啊，頂到真 lush 咋？你伊真正夠開花誒。可以食 fertilizer 啊，伊就是愛食 fertilizer。你 either fertilize 伊個是你該換土啦，係較一伊 pot。所以唔係換土，我係 fertilizer 本會使。會哦，會，特別早晚你們就 like either split 伊也是。我就是講真濟年，我 postpone 真濟年，我未曉，我毋知按怎做是嘛？啊，無你就你就 kill 來伊會驚，你 just 扳扳扳，無好聲。哦。伊嘛是袂講來像紮咯，咁樣長就 prune 啦，because 伊人是愛生出來就大。誒，就是你舉彼個刀啊。一層大大層啊，你佇內面啊，該切啊，塊塊聲，哈對，切，用了你做兩層，你做兩層，哈哈哈哈哈，嗯，啊，了伊就會啊。 OK，我 try 看。有會做死。你知我這是我我毋敢，就是我驚講我一頭 repot 就死個了去，我驚講。你看這個啦，你你去 Google how to repot 啊，how to divide。 OK。 divide。誒，我按怎 show 小英下？啊，你去 share 咯。誒誒誒，我冇 show 小英，特別我掉。 show show，嗱，這個是。你真無小英去誒？有看到哦，按怎啊？伊無看到。哦啊哈哈，啊有有有。有咧有咧有咧。這個就是我彼個咯，誒，按怎蒙蒙啊？你看。哇！哦，你 passion fruit 你邊啊？厝邊誒？啊，厝邊啊，passion fruit。你好了，你厝過摘 passion fruit 啊？啊咯，是哦。毋是伊知嘅，伊 neighbor 知。毋是我知嚇，我 neighbor 知。是講 OK 啦。伊個是舊，伊做伊咧大咧夾啊，隻水吼。啊，就是咯，所以會使行入去按呢款，我翕相應該水。炸抓，這一人就啲一啲坐條，舊伊坐條。嚇，是咯，會使會使按呢款啦，tapi 哎呀，食欸，passion fruit 會會花誠媠的就 usually。哈哈哈！對對對，一開出來的時，誠媠的，白色了中黃淡薄淡薄啦，按呢款的。誠媠的。伊誠優秀的，伊花誠優秀。欸，了你這是著食的是個版的啥物？按怎按怎幾時知講會食伊的果子？伊是焦了個版的吼？無啦，焦了就歹了咯。伊伊會有淡薄，伊有淡薄紅紅按呢款曉。伊但無伊，我人古早我人厝本有，伊是黃色了，看伊整有咧淡薄黃色了，但有陣時有淡薄藍藍按呢款呢。啊哈哈，淡薄藍藍按呢款。啊，了你幫伊了有味的，你你行你平常下啲你平常彼邊，你會味著伊 passion。哦，伊 passion fruit 味，OK OK。了我有食過。 And then 伊愛食了的時啊，你 just 摸伊啊，伊家己落落去，你 just 咁摸。哦，伊是伊伊磨到落了，共流了。哦，I see。欸，咱有整整整欸，按怎有按呢款的先？Sorry，我講講，我我我嚇死！無無按怎欸，無你人有看過彼個啊？你人有種過彼個曇花哦？咱啥物厝有曇花？毋知啥物來無？哦，desert rose，desert rose 啊！曇花講伊暗暝共開了，伊開了，伊伊萬年呢，伊就冚到轉了誒。按怎拍？開一日爾，了就香的。你拍這個隻的好看？Meat flower 啊？無 moonflower。哦，moonflower。 Yeah yeah，會艱苦揣，這邊真正艱苦揣。我邊講 moonflower 吼，無毋是這個。一項色是白色，一項色是黃色。你講我聽，你 send 你 moon 蘭花，你寫你蘭花。曇花，你拍曇花一線的曇花。你ไป拍 copy 我 copy paste 伊隻的。得得得，我我我我我我看下 share。哈哈，你揣看。because 你講曇花，我比較拍下你這曇的花。嗱，按呢款的，按呢款的。你 share screen 呀哈。啊，share screen。哦，這隻這隻綠呢？啊！伊暗暝共開的，你知無？ Queen of the night。我共你講吼，伊我我我人種啦，頭一道種嘛，咧伊開伊干焦一蕊啦，彼陣時伊干焦一個筆爾，你知了，伊伊開啦吼，了誠濟人無看過，你知無？陣時。了啊，這邊厝邊啊，個了啊，個了哦，來舉條交椅啊，坐條凳，你知哦。伊嗰時，就是哈，等等條伊開花，你一實開，哇！那個泡長人茶啊，哦，我知，這是 Crazy Rich Asian 呢，嚇！哈哈哈，對對對對，有影是按呢款哦，你個了人坐條了，吼等伊開咯，有影伊慢慢開開開開到啊個啊，伊暗暝啊8點幾那款伊就殺了就殺了吼，了到12點啊那款的時候，伊就開個了了。我是捌我厝上個捌捌一道按呢款本呢。哈，了開個了了吼，了伊就，伊這是毋是叫做夜來香？毋是毋是，曇花。欸，等等我看下你曇花按怎寫哈？伊曇花按怎寫？伊講曇花一現嘛，曇花一現。曇花曇花的曇啊？無無無，毋是毋是，等下我我愛較少淡的，隻嚟喲。木字邊的啦，伊是木字邊喲。無。等下啊，哪隻的位啊？曇花，伊一個日一個雲呢。一個日一個雲啊。哦，我不曉讀，啊，你啊，你叫做曇咯。你問叫我寫咧，我讀，我毋曉讀啊，這字。你你話話你名我毋曉讀，我我看著你兩兩名我毋曉讀，是按怎讀？君平啊。自敗咯。君平啊。君平啊，伊文憑的憑啊，文憑的憑。君文憑的憑哦，文憑的憑，OK。我就講字，華字派，華字派，好笑。了了後，我共你講，伊伊伊伊伊開了後咧，伊就12點過了吼，了等陣你早起你睏了嘛，了你早起醒的時伊冚了的。哦，琴日是伊時候食起啊無開啊，還是特特名開？食了食了，無了無開啊呢。會使開一擺爾。哦。哦。嚇，伊開一擺爾，所以所以話佮按呢珍貴嘛，你無看咧，彼个啥物 Crazy Rich Asia 特別，哇，做一個 gather 做一個看彼个花開，because 伊開了了一一兜爾，了就無了。哦。了了閣是暗暝按呢款過了就無了的。哦。了伊一叢伊有生幾若粒的啦，是毋是？嚇，有有的呢，若是講伊你成個誠好來講呢，吼，伊嘛會開幾若百咯，了了。我人過後是有閣有開過，閣有開過，是講頭一兜若是是有影真正 surprise 嘛，了無看過嘛，了佮了人嘛，哇，做一個 gather 做一個。這是你講在啊？啊，我講在，了食真正香的喎。哇！你看就媠。啊，若是哦，伊暗暝是伊做一個開的時啊，吼，哇，該芳了哦。哇！我朋友共我講，伊舊年伊栽一叢。and 伊栽共我講，伊買一叢，tapi 伊講伊伊目睭較看著一兜爾，because 伊栽佇伊 cottage 位，伊拄拄好看著一兜，tapi 伊的是黃色的，伊共我講是黃色。哦，那是按呢吼。我誠見看咯。紅色本有啊，你看。哦，哦，閣有紅色，我閣毋知閣有紅色的。 tapi 我毋知這是啥哦。伊看伊 petal 成個是像。係啦係啦。啊，像伊伊啊，伊 petal，伊講誠媠咯，伊講誠真正媠。啊，伊講誠秋秋。哦，那那那，這這有影金金色的，看著。伊真正媠是講，伊這就是做暗暝開的喎，人講。啊。較濟是若白色的啊，你看，佮了暗暝伊共翕著的。對對對對吼。嗯。 Actually 白色的是媠咯，because 伊暗暝嘛，伊白色了，伊光光的吼。看著啊吼。啊哈。暗暝就學，這係淡薄腍腍地呢咯。頂是 effect 來吼，有火照著嘛。伊 filter，伊 camera filter maybe。媠哦。哇！你都看得濟喎。啊哈哈，彼个是媠咯。啊。伊掉我會無無按呢款，我會無按呢款，我會我會第一隻啦，是四粒爾，我會記。第一隻本是四粒爾，無講開甲按呢按呢濟咯。啊，這個特別栽栽甲誠好咯，你你愛𠢕栽咯。特別啊，歹栽你知哦，because 啊，伊伊毋是一個枝按呢款定定的，我就伊佮了亂起菜，伊伊伊啊，你看伊成個葉按呢款的嘛，了伊伊花是 from 伊葉按呢款出來的，伊花是 from 伊葉，成落地生根的葉啊，伊到伊到邊仔按呢款出來的。 OK。嚇，所以所以伊枝吼，袂曉高啦吼，伊就是開甲亂七，伊伊就是伊伊伊伊伊 grow 若是有吼，就亂七叉按呢款咯。哦。啊，你特別照顧的。哦，伊是吊吊的吼，dangling 的吼。嗯。 Interesting。OK，然後個個後面個咪啷個栽哦，栽講栽菜咧，但係咱講栽花噶嘛，咱講栽菜啫。係講係咪咧？哦，栽係咪菜咯？係咪菜？你使講你 spring mix 啊？嚇！你使到 Costco 買你一大 spring mix 啊？即係唔知呢，攞你擺到發咧。你是栽水啊，hydroponic 還是？無。栽大大土的。哦。你去買彼个籽啊，來有哦，spring mix 的籽哦。白菜啊，白菜啊，每隻塊呢只。哦，really？出嘅，啊，一路一些些嚟呢，都 trim，你 trim 咗，你做晒咯。你 trim trim 一個真係直直生啊？嚇，伊會直直生。哦，哇！嚇，伊直直生。所以 actually 栽菜啊是真正閒的事呢，無艱苦的。哦，成個一個一個 baby 的，成個伊叫咩？baby 的嚇，彼個 baby leaves 啊。 micro。 microgreens。 microgreens 嚇。啊，誠快呢，像你 arugula 咪個了，我買一個 seed packet 啊，伊寫 2 weeks 2 weeks 的 seed packet。我真正 suka，我真正 suka 食 arugula 喎。啊，arugula。 arugula 是咩？rocket 呀？rocket 對對對對。啊。按怎煮？講啊，我聽我毋捌。我毋捌食 salad 呢？食 salad 呢？食 salad 咯。淡薄 vinaigrette 呢？哦。所以伊味上怎是甜苦，抑是鹹？淡薄苦苦，伊上薄上個對我來講，伊是淡薄啊，peppery peppery yes peppery 嚇對，peppery arugula。我欲去買啊，because 我逐逐兜我只是個食。特別我毋敢買，because 我毋捌食過。我共你講，你我是 usually when because 伊淡薄 peppery 淡薄苦苦嘛，所以我 suka 食伊个 vinaigrette 是我 suka 食較甜淡薄的，所以我逐擺有下淡薄，你個都看得到，我逐擺做伊个 vinaigrette base 我是下 maple syrup 的。maple 你下 maple syrup 咧嗬，你下有你愛下啊 garlic，還是你愛下成個 fresh herb 啊，啥物會使，特別你 base 是咧啊 maple syrup 加 apple cider vinegar。 誒 vinaigrette，你真正好食。係較濟 oil 你們伊個 balance 啊，阮，你係較濟 oil 像 mayo 還是 like the olive oil 誒 base 啊，伊就加 balance 咗伊 flavor。That's why 食 salad 誒好食，because it's quite healthy 啊。我 suka 食伊淡薄甜 element 你使食，若是講你有 dates 啊，你食個係阿拉伯 dates 啊。你我係使我個加加加加加開一些些像 slice slice 然後嚇，了 toss 加係個啊，伊個是個 salad 本好食。 nuts 嘛是會使。啊，nuts 本好食，對，你 some nuts 本好食。你你人感覺係啲米粉湯會好食哦？誒，actually spring mix 誒誒，你 spring mix 啊，你煮好了嘅時啊，你冚好了嘅時，你 just 掂落去。我感覺 arugula 無骨的嗬，arugula 伊 arugula 無骨，無骨。有咧葉。你煮啊，伊骨骨的嘛，成個 escarole 伊無骨的，伊伊 crunchy 淡薄的嘛。啊對，伊個 crunchy 淡薄。特別我感覺到，你食 soup 來講，你你湯伊伊菜骨的成個 spinach 啊是啊是成個，哦，我明白。伊是叫 escarole 係啊，escarole 的，係咧，伊係咧食我感覺就較好食啦，就啲 soup 位啊，成個講咱食係咧一個啥物菜啊，咱咱有一個馬來西亞的菜，成個紅菜，紅菜伊個叫咩？帝王菜啊，唔是唔是唔是，興菜，興菜，唔是興菜。 Malabar 伊骨骨的啊，伊食啊骨骨。 Malabar spinach 啊，肥肥的。 spinach 嚟啦，應該是。哦，我知啊，知知。 Malabar spinach。煮了一黏黏。哈，愛淡薄哈，berlendir-lendir 淡薄的。係雞卵。哈，對對，雞卵啊，你咩使你卡隻紅菜啦，我就是加隻紅菜。 頂到咱馬來西亞是紅菜，伊是伊 stalk 紅色的成個是。伊是 bayam 來啦，毋是。伊毋是 bayam 哦，伊毋是 bayam 哦，是個紅菜。伊個一個菜當今攏興叫的，我袂記，我想袂起啊名。落頂到頂到是是往是叫紅菜呢，伊特別伊 style 伊的款是上加紅菜的款，伊是黏黏。紅地菜。紅地菜啊！啊，哈，KL 會叫雲白菜啦。哈哈哈，紅地菜咯叫哈，對對對。特別紅地菜是青喎，紅菜嗰是紅喎。特別伊上 texture 的。我冇聽過紅地菜。帝王菜人叫做帝王菜。紅菜青白的。特別啲紅菜。哈對。有兩種，有一個是紅的，一個是哦，伊雞青，伊菜紅。啊！我睇要沉沉青紅青紅呢，就對，淋拿淋拿食冇。雞紅。紅紅啲嘅就是紅菜，青啲嘅就是是嗰個紅帝王菜。哦，特別樣是唔是只像嘅伊 characteristic？像像食本像像 family 嚇，伊伊味素伊旁邊本像嘅，伊有一個種嘅味。伊的哥佮伊的小妹呢？哦，所以帝王菜就是其實是紅菜，紅菜無紅的菜就是帝王菜來。咱是毋是菜用煮 garlic 的嗬？是毋是？對，你拄米 garlic，你下水，了你下伊菜落去，下淡薄鹽啊是加加蒸淡薄，了你敲一粒卵，欲好的時你共敲一粒卵。 OK，I think I think 我我知影，I think 我阿我知影呀。伊個骨我真正是個食个菜，我真正這年毋捌食咯。I think 我我上個有 maybe 有10年啊無食著。你會記啊？莫叫 Malabar spinach 啦。這有通買啊？哦，我人店啊，我個。當人店啊？我阿家啦。我有通賣啊，我哦哦，我捌揣過 Malabar chicken，啊咩 Malabar spinach。 spinach。欸，我有啦，喲，這個我就共你講這有啊。 Malabar。欸，我予你人看。啊，對對對，我我呀，伊伊伊色就是按呢款。啥物啊？我看。有，這個是人啲路係咪？這個嚇，攏是看著啊，攏是看著啊啊雪啊，維娃娃嚇，還是看著我的？看你的。啊，這個哦。伊的這個。伊這只用整爾啦，欸，我真是夾喎，咱真會知哦，嚇，別使講。特別你人按呢冷的天時會整哦。伊人有人做的。嗯，係啊。阿肯色法冇 market 都人整亂賣啊。欸，我予你人看一個。伊賣薄啦，你是講賣一張。無，伊賣菜。哦哦哦！哎呀，我看著我就是去買，我毋知呢，我毋知講彼是紅菜來。要買來整啊？哈，無啊，買來食，買來煮湯，是咖喱咖喱。我會記古早人規日講，若是講彼个人身軀無夠無夠鐵，無夠阿英對對對對對，了後你欲加，了個你個會使下啊功夫鏡本。哈對，功夫鏡，功夫鏡。你功夫鏡會做湯啊對。白鹽的，你買是白白鹽的，白鹽的這會使煮湯的嘛，毋是咩？欸，啊這邊。嗱嗱，我予你看彼个我厝的位啊，有種這个。哦，啥物瓜來？冬瓜。哦，哇！嗯，冬瓜，無無冬瓜，啊，冬瓜冬瓜來，你看這個 winter melon， winter melon，冬瓜冬瓜。冬瓜是佇塗跤的，毋是咩？無無，伊伊 actually 伊我共你講，我我我隔壁哦，伊種的時喎，伊無去想著講啊，伊會白甲按呢懸啊，佮來生，伊會伊會伊會瓜囉就，所以啊，到時啊，伊生啊，該真正大囉就，真正大，了後上擺啦，伊就欲舉彼個桶啊去讀讀讀起來了，去去死。哦，真正大，in the end 若是哦，愛跌啊若是吼，哇，該大粒呢，伊閣分分予隔壁厝邊的人個了。哦，所以伊應該伊應該莫予伊酸起來懸吼。 Hello，伊應該來講啦。無按呢較好你知做，because 伊生佇塗跤物件會食伊咋。哦，哈哈，按呢較好。Actually，這个這个瓜的物件，了啊，伊伊都會使啊，啊就講啊，糊起來用用掃啊，啥物？哦，net net 成個棒嘅呢。啊就講啊，伊 support 啊，都係一個 support，你還是綁伊起來啊。糊掉伊好啊。啊。你是合來個一粒一粒的，該一粒爾，像你。係你咯，passion fruit 咯。無無，這个是這个是 papaya。哦，木瓜。 papaya。欸哈，摘果子咧，摘果子就啊，我厝，我厝的種是啊。摘是 mango 三，我有三種 mango，我捌摘過一種的榴蓮種，才一粒爾，了無好食啊，浸起啊，了啊，榴蓮種個，榴蓮種哈是粒真正大粒，actually 頭一擺 Bruce 去 Malaysia 的時，榴蓮種，伊趁趁啥物件？欸，無無，actually sorry 毋是，這是 before。before Bruce 去食是我網買的榴蓮，特別我家己摘無好食，伊成啊他媽彼个杏子杏子。杏子吧，杏子杏子吧，杏子吧，杏子吧是。哦，伊伊伊成啊係係係咩物件？加講。頭一粒係 durian，哦，頭一粒係 durian 是按呢你就老，予伊生幾若刀，伊無愈計。哦，我就浸去。哎喲，哎喲，durian 種無咧快的㗎。欸，真正一生一粒，規欉生一粒爾，我頭一粒，規欉一粒爾了。該大粒，該大粒，你都知哦。了爸無食，特別袂食。了較家己，阿免長袂食的。欸，特別特別按怎按怎，你彼邊你你是講種佇 US 啊？無無無無，檳榔的，到底我檳榔的厝的。哦，我的頂兜我的獨獨間的厝，我毋知我毋知你知佗落哈，我捌共予你看著啊啊，維娃娃。啊，這你你你去載我時，我嘛予你搬去，我爸母予你搬去彼个彼个啊，知性garden 呢。特別我毋知攏裝載我的廣國內的厝是佗一間啊？毋知。攏欲駛車去看，使去看1號廣國內去 visit。頭仔咱袂記，我袂記問石知，欸榴蓮種會會會會打很幾幾幾哦，幾年吼？欸，我看才一年，伊講三十幾年的種。有啊，較濟老種是三十幾年三十幾年啊。But 我毋知伊佇時個會死啦。 Maybe 袂死的 forever。伊講是 like 愈老啊，伊 nutrients 愈好，because 伊根愈去愈去愈深。係啦，所以所以你袂使斬掉伊。特別有時成個人啊，愈愈老愈𠢕，𠢕到一個位是說老毛去啊，所以 maybe 我哋是毋知啦。對，because 有个有个長時，你看你嘛一直直生生生生到阿莫單張嘛是，伊生甲真老咧，是伊袂生的。好啦好啦，對本對啦，對，等得真老。我揣一個 broccoli 比較好人看。哦，對，頂次你予阮看者吼，Clubhouse 時。啊對。你講你講你的，你無你無去，你無去哈，你無去 harvest，你無去割伊，伊就變做管去。長咧。哈。哦，好笑呢。你講舊年伊生葉無生花，係是毋是？伊 broccoli。啊，舊年啊，伊 actually 伊寫講你知道啊，spring 啊，春天，春天這個。春天是 spring 對，啊，春天對。春天，了是伊講啊，夏天嘅時就會會生咧，夏天，伊又無生，伊季節，伊季節對夏天嘛對。啊，熱天。熱天。夏天。了伊就伊就無伊就無生咋。伊伊無生都一個，了伊家己生葉爾，所以我人嘛食伊葉，比較會食嘛。哦，我是想講橄欖菜呢。 Winter 嘅時候，佮你講伊起痟啊，伊家己生，伊生出來。Actually 一粒兩粒啊，something like that。哦，maybe 攏無無咪無咪啊，無咪冷啥，攏這個。無啦，會冷啊，落雪啊，我都講咪無冷，特別毋知做咩事，伊冷 winter 伊家己生喎。啊嘛，harvest actually 真好食，因為伊無伊伊變 broccoli broccoli。哦。欸，有小英橄欖菜花。好，我人看伊小英。你是食伊葉，嘛是像個橄欖菜咯？伊葉啊，伊是 collard green 的葉。哦哦。等陣等陣，我阿家伊是 late bloomer，that's why 伊。無，伊是 summer 誒，summer broccoli 誒。哇！Purple summer。哇！所以特別啦，你知哦，我成我貪心啦，我愛生閣較大粒咋，所以我嘛予伊生咯。特別一邊長去，滾滾長長，成個靠靠啊，變做 broccolini 去啊。啊，伊就變 broccolini 去，我開個這個小應該你看，我我切我我切伊的時，我想講伊變較大咋，你知哦？伊就變較長去。哦，欸，我是較這 stop。你叫你韓諾在彼個彼個啊 Brussels sprout，Brussels sprout 誠媠的。喏哈，特別伊人囡仔無咩食 Brussels sprout，可會是 Brussels sprout。這個我食，這個哇，伊人食較亂啊，甜哦的，伊 broccoli，嗯嗯嗯，好食，媠媠，真好食，真好食。啊，真正好小英。喂，我我頭先我看到你食苦瓜。嗱，這這個是我厝彼邊本是種的苦瓜。嗱，寫者我看。有夠好食，家己種的苦瓜。苦瓜，較苦。無無無，攏就欲下毒，攏就欲下毒，你苦瓜梗係苦。袂袂袂袂袂袂袂講歹食，無講苦。欸，特別整嘅哦，看苦是整嘅吼。是咩？我毋知喎，嗱，等陣。哦，彼個是 amaryllis。嗱，這個是 amaryllis。嗱，這個是苦瓜。喲，所以我苦瓜，苦瓜蓋哇，蓋肥呢。哇，肥啊！哇，就是你土是真就是真好。係啦，嗰個是隔壁種的咯，隔壁種的。所以我愛 Q 咧，伊講我。是咯，蓋把水，你看伊就知。蓋胖胖哦，伊胖胖的呢，澹澹的呢。特別本我你伊伊不伊有生啦，特別我共你講啊土啊，吼，成日講伊人伊人種了一擺了吼，了伊伊伊就欲等了的啊，伊就欲等種別別項物件了，伊袂伊袂這個。啊，無伊袂伊袂按呢，伊就欲栽別項物件，伊會 balance nutrient 就對對對對，嗯。你你會你 neighbor 會曉那款物件吼？嚇！伊 because 伊甘榜伊種菜的，所以伊捌汝吼，伊伊伊伊伊伊種一兜彼個 passion fruit 啊嘛，了所頭一兜的時呢，伊人有收來賣啦，所以閣 OK 個就，了 second time 的時候吼，伊伊閣再種倒轉雙的彼個 passion fruit 啊，特別賣啊，伊伊出來的彼個真真正少，所以伊蝕本，伊蝕本，了蝕本了後咧，伊就欲過種別項物件咯，所以過後伊人種彼個洛神花。洛神花啥物？洛神花，roselle 啊？哦，roselle，嗯，也來做。 roselle，也來做茶哈。roselle，按怎 spell roselle？ R O S E L L L E 啊，roselle，嗯啊，紅色，伊是啥做 Ribena 水啊，哈呢？哈哈哈！嗯，對，真好啉咩了？ R O M S E L L E 哦，哦，這是 Ribena 的，哦，我知，咱家己做的 Ribena。哦，啊啊，伊整一個咯，伊整一個。嚇，就係維他命 C 嘛。哦，呀呀，是酸呢。你伊花不是水的，伊花白色啦，哪成按呢？哦，呢。白色啊，裏邊紅色的，哇，水。啊，本是水。哦，欸，特別當今你的地閣有哦，阿明，閣知，所以你有蹛啊這間厝？我毋擼啊，啊，我毋擼無蹛咯，我狗蹛。哦，所以你對飼狗可能啦，特別你家己，然後變做 zoo 去咯，變做個 farm 個邊一個 farm 正面個 zoo。啊，是。然後你應該收鐳嘛，袂單可能出來。你嗰個種咗這物件個，伊內底也是個種 okra 啦。哦哇，okra ladies finger。啊，ladies finger 啊，okra。我上個是有伊效應啊，我不是我就係到一整啊，我去翕了哦，你當做是我佇種啊，你講我到 Facebook，到 Facebook 嘅位啊，其實我話係你 okra 嗬，無按呢看的，okra 看的嗬，伊的花嗬，誠窄的，誠窄。哦。伊係伊的 scale 啊，其實佢佢肥的嗬。哦，毋是 okra，sorry sorry 啊，bitter gourd bitter gourd。哦哦哦。苦瓜欸，我的是黃色的喎花。哈，無。無，伊一種彼個吉林亞苦瓜，伊是伊散散的。油的，哈，油的，伊散散的皮真正嚼的。肥啊，真嚼嗬，一甲苦，其實個伊較肥淡薄咧，伊無按呢苦。你是放甜椒的人食的。哈，對對對，對，放甜椒人家來滾滾茶來啉。啊，對加水啊，毛毛菇來加加水啊！啊，毛毛菇加水。你真好誒！你知我特特到對馬來西亞，我是若後聽咗，我嘛去咧巴剎買彼個 QQ 的啊，我特特熱啉一口啦，like maybe 哈 juice 啊，毋知 2 to 3 ounces 上款爾啦，誠苦啦，特別有一頭啉落去啊，完完全無無無腦疼，對。有影？欸，你你你你你你咪是你有時間下咧下淡薄 honey 啥物落去予伊，satu kali straight 啦。一頭卡一頭卡咧款啉落去。哦。早起啦，早早起來啊！了你特別呢，taste 伊也是頭骨落去就會啊。我莫來當著我知，我只係款一頭款。哦。按呢倒入你腦去空去，所以伊那塊阮會啦，伊免講你特別成個特啲你脂會 absorb 入去較有效啦，伊入去你 system 呢啲啊。特別你食到第三、第四節、第五節啊，你就關事去啊。所以我逐日早起我啉咧，毋知 3 to 4 ounces 啊，because 我嘛買 like 像一包毋知幾幾罐還是幾箍。So sometimes 伊是 4 ounces，sometimes 是 3 ounces 嘛。So 啊，whatever 伊伊伊伊係佇伊 juicer 內面，我一頭啉落去有影無若後疼著。哦。嗱，這個是伊 okra。你苦瓜會長了。哦。你知啊？你袂使 rotate 別個長佇彼邊啊！伊伊伊伊會別個長變苦的。哦呀！呀！我捌摘過，我捌摘過苦瓜了。我日我嘛是挽起來啊！我 next season 我摘菜，彼個菜苦的啊。哦。嗱，這個是伊个 okra 咯，伊種到盆內面，然後伊伊閣有種這個咯，這個叫做啥物？Aloe vera。啊，aloe vera 啊，伊是種甲規排的。 aloe vera 就超級的真，一大大片的變做。啊，大大片的，了吼人啊，隔壁厝邊啊，定定去頭頭家頭家。欸，特別你拿割拿生嘛？啊，對咯，頭家咯，了了伊伊伊種的彼個 aloe vera 是大片的，你知道？啊。大片的嚇，了有人家來，人家來係頭毛，人家來食本來係水。嚇，伊呢？伊種了吼，伊伊就舉來，伊伊成日講交王爺若時啊，吼，伊呢就舉伊這個，了去去做變做水啊來賣咯。哦，所以賣了伊鐳是第一暗的鐳啦。啊，伊第一暗的鐳。哦。 Aloe vera 你食都特別小心咗，伊皮毒的，伊 gel 然後特別伊皮是毒的。哈，伊一個不要緊啊，伊尾啊，吼，你加咧有，伊尾會出彼個黃黃的汁啊，只臭的，你知哦？真臭嘅。哦，伊尖伊尖尖嘅位，頭講伊尖尖。無無，你加了，你加了吼，伊尾伊尾彼邊吼，伊會出汁嘅。哦，OK，所以伊就是講伊刮掉會會會會扎會，彼個葉會扎刮掉刮的邊，伊會出汁。啊，伊會出汁嘅，了你特別等伊會伊會汁吼老了了吼，了你共你你共起來洗。哦，maybe 彼個是伊的毒，彼個是伊的毒可能。哦。啊，你食臭的，你食食臭的了啊！我食三百咯。這个吼，actually 伊是本是像個生羹，像板凳按呢款生羹，了你共起來種。了，有了啊，有一日就是吼，我的表妹吼，伊講伊愛種嗰隻。了我上家講啊吼，伊是用葉來來生落啲生根啊呢吼。我講啊，我共伊講啊，無你加咧，你去插到頭。了結果兩三兜咧直直死哦，了佢後時佢後時我就問我的隔壁，我講欸，我的表妹吼，啊，我叫伊講啊，你看起來插，伊講袂啦，伊伊是生羹，你特別叫伊哦，成個笨蛋你款啦，對，好笑，咱袂曉嘛，就是，但是成個攞啲生根咯，採嘢咧，伊會葉去對生啊，哈哈，對，好笑。欸，有的物件會按呢生的。啊，係啦，彼个虎尾蘭啊，啥物鬼啊，就是按呢嘛，舉葉來採嘛。哦，彼个叫虎尾蘭，是毋是叫彼个咩？彼个叫咩？講成個 cactus 呢？ Lida buaya 啦，無無無，虎尾蘭是 Lidah buaya。哦，Lidah。伊是 succulent 嚟整嘅。哦，是啊，哦。伊是 like a cactus 啊，啊，個 family 個了嘅。伊伊按呢物件，伊 just like 你愛得下水予伊出根了時，你啊無你 straight 插落。喂，Lidah buaya 是 aloe vera 來。欸，啊，Lidah buaya 是 aloe vera 來的。嗯。哦，等下我予你看下咧。 Cactus succulent 嘅了想。伊人會生。嗱，按呢款呢，按呢款呢，你看著。哦，這是你 mother-in-law 檔。哦呀，這是 mother-in-law 檔呀。啊，這个啥個是用葉來生呀？會啊，彼个長會。嗱，這个有毒的咧，啥物？這个有毒的喏。有毒咩？有有的 plant 袂使食的著。啊，咪這毋是叫來食啦，這。你 mother-in-law 檔啊，伊會生會會開花的哦。別，我毋捌看過開花。我都是毋捌看過，有伊是有葉無花的啦，你看。伊是伊是講食用栽咯，這伊無伊無需要水的，伊伊。啊，伊袂死的。伊真正久，真正久，你淡薄深深淡薄水呢，可能。是個，伊人叫咩 air plant 啊？air plant 做是啥？我我另外一間 friend 吼，伊 just 共彼个 succulent 是 plant 嘛吼，所以伊本身伊是做伊是做hotel 的工的嗰種，所以吼伊暑假到啦，有一日吼伊一頭時間 resign 去啊吼時間啦吼，了就去做按呢款的賣 succulent 的生意。哦，做生哦，真好睇咯。檳榔的位，嗯，是咯。succulent 真濟人是共種的喎，一个 MCO 啦吼，一个 MCO 足濟人痟種種 plant 就，共了共了蹛厝啊，共了蹛厝啊，無事做了嘛，吼，咧就去買買種來種的哦，真濟人啊。一幫的是啊，Monstera 賣甲一一一个葉爾咋，賣毋知百幾箍。 Monstera 啥物啊嚇？Monstera。 Monstera 是一個有 heart shape 的伊個。哦，逐擺你共我講嚇。你知下多，because Instagram 人誠興啊，伊人伊像個 baby 呢呢，吼，伊像一個 baby。啊，對對，伊來欸，我共你講，嗱，你看伊葉，嗱上個這个咯，阿三六西阿妹的伊 background 阿妹的葉對對對，成空成空的。哦，對對，台灣對 Monstera。啊，你講成空成空本賣個又貴，你知哦？欸，誠歹，誠歹，媠媠伊伊的 shape 嘛，誠 symmetrical 的，apparently 是誠歹歹發的那款的。嗱，你看著有有彼生空的，伊的空就大，你知哦？Swiss cheese，Swiss cheese 的 Monstera。哦。好啦，spider plant 會夠生啦，你 spider plant 本是袂死的。 Air plant ，spider spider plant air plant 伊伊真正夠生。欸，spider plant 真好的就伊伊掃伊伊空氣會毒。哦哦呀呀呀！哦，伊空氣會毒呀，若是你住 apartment 咋，伊人共你講地好就是你知咯，because 伊 clean 嘅厝內面的空氣誠毒嘅，伊掃個了。哦，你知啲 clean in 嘅。 Yeah，啊，邊度就知誠濟個嘢咯。伊人是叫 natural air filter。哦，特別你就知個誠濟個嘢。誒，那我揾筆伊特別用知哦，用知哦。誒，伊誠夠用，真正用。啊，誠夠不要講。你我哋把 bons 這個 bonsai 你有種哦 bonsai？無啦。 bonsai 是看伊係咪長，bonsai 是一 style of 伊長的嘛？啊，叫這濟長會做 bonsai。啊。我爸家己曉做 bonsai，我爸。嗱，我係誠濟水，你係若是講你一個長啊，bonsai 伊共你講你袂使，你碗特別細細咧，伊袂伊伊你特別含伊水，含伊土。若是講伊是 bonsai 種，特別你係誠濟土，伊本會變大欉。哦，伊變大欉。我爸伊規欉共浸落佇水，咧夾起來，伊規個pot 啊。伊浸落佇 submerge 佇水啊，吼，了夾起來啊，下掉可能，伊無壓啊啥物，伊是縮啊是夾起來係 air dry。欸，特別白菜頭的效應啊！好難看，好難看。我會講，媽媽啊，這個維維娃娃的 bonsai 時是伊到底伊厝對面的幫伊牛屎的 bonsai。 bonsai，係。哇！哇！這舊年的我都未點寫。哇！那大欸，這是菜，這是 radish，這是啊，咱叫咩啊？daikon 啊，daikon radish 對，嗯。哇！伊葉會食咋？我點樣食伊葉？我眼看伊葉，伊葉是按怎？伊葉是圓的吼？欸無？無啦，嚟你拍壞哦？拍壞，拍壞，拍，我 phone 拍壞是這個小。你 phone 拍壞？我 phone 就拍壞。哈咧？哦，特別伊伊 photo 是哦，不，這個特別我看得較大哈。哦，OK。伊葉會食本啊？會食個咧，伊葉上個本是上個 collard green 的那條淡薄 fibrous。伊無按呢定，伊個女過啊。你伊味是按怎的味？伊有淡薄 peppery，peppery 味。哦。嗯。欸欸，啥物每日來炒，個咧個咧來炒。嗯。然後閣閣誠濟小英國，等陣我都看。我第數甲看人的小英的。你攏夠知？我一個 radish 的麼？欸，走回來。淡仔有一個是 radish，你知彼個啊 2 weeks microgreen 啊？哈哈。伊伊是 radish，葉阮誠快，白菜阮是真正快。你是按呢？你一直發，你就慢發就慢啊！你一直講，你直直發 all season。加加加加呢，成個加頭毛呢。哦，這個是這個是 radish。哦，較媠呢，攏較紅呢。哎喲，較媠，較 symmetrical。嗯。你你你莫莫做伊咯，你你 just like 啊，食伊葉呢，定咪食伊葉？若你話葉細細粒啊。哦。特別較大淡薄，你就會使食嘛。食了久久慢，伊會生一粒出來咯。哦，I see，伊會剝，伊伊會伊剝，takes time 啊。哦，I see，所以你知是伊是敢若普通的欉呢，你若久若久咧，伊就會出伊的。啊，這是個 clear，這是啥物來？這毋是土來啊？你浸落水的哈？這桌頂來，這桌頂。哦，我想講你浸落水的位到底。無無，這桌頂來。哦，你下只桌頂哦。水嘛。哦。欸，你半鹹甜，伊的彼个紅色的啊，是生佇土頂面，還是生佇土下底？下底。哦，所以你你按怎會？無你敢會知講伊下底內面有一粒咧剝了？你你 just 是講你 move 的土淡薄，你就會看著嘛。哦，刷刷。是伊會伊會起來淡薄，像個啊白菜頭啊。哦。伊愛食愛食的是伊會吐出來的頭。哦，all right，all right。嗯，所以你會看著，然後你看是講小細粒，你慢慢挖出來，你嘛看。哦，OK，OK。哦。呀，你共冚到對啊，嗱，佢共冚到對。 Microgreen 袂歹阮嗬，我想。 Microgreen 白菜，哎喲，白菜真快呢，白菜是白菜啊，白菜。呀。然後白菜真正快阮，等陣我看有小英哦。特別這個這個白菜是小白菜啦，小白菜啊。小白菜。欸，你小白菜你直直 harvest 咩？毋是小白菜，我看你玩了就了啊。欸，你你 just 你 just 舉彼個刀啊，你割伊頂面，你割伊外面。欸，我毋知伊長是按怎 actually。這個有的花是 edible 的嗬，較媠呢。有的是 edible 的對，成個我來看。我見仔 cake 我夾嚟 decorate 咯，edible 嘅，edible 花是濟。 Pansy 對啦，家己去食，because zucchini 嘅花。但馬路係你 viola，我都看到我嘅 garden bed 咧，係你食。哦，viola 係你係會使下 salad，會使下我 cake 嘅，有得 decoration。 食啦，我。我你頭先你頭先你 scroll 那時，你畫嘅咧，有嘅是會食本的嗎？有嘅會食，我來看看下。我怎麼一直出我白菜？我見記錄在真濟花，我會記錄在真濟。嗱嗱嗱嗱，這花會食的咯，是哦。這個我唔知，特別有，等陣我看這個，有哦。我水咯。這個花，這個花，這個花會食，這個花。哎呀，藍色嘅，藍色嘅，佢哋是叫啥物？你會知你 butterfly pea 你會知哦？butterfly pea，哦，無阿德蘭啊？哈哈，無阿德蘭。我無，我無。 maybe 係邊無 native，伊無這邊。對，你袂知落外口，because 伊伊是伊是。欸，你人會使，你人會使，欸，無阿德蘭酸甜的吼，酸甜的。哇，佢哋是啥物？按呢是草是啥物？這隻叫這是這個是啊，伊人叫 Bunny Steel，這隻爽啊，哦，女女的吼，Bunny Steel，啊，女女的，囡仔只是加佚佗，Bunny Steel，伊只趣味的，這是個了外家轉來啦。哈咪人有 butterfly pea，我屬個 butterfly pea。欸，毋知會知哦，maybe 上個是 plant 啊咧，啊，這個冇是外家的。我有，特別我比較靜止，伊 by the time 一出花吼，我已經 winter 了。哦，特別你使種到南面咯。嗯，會啦，照講。伊會酸甜喎。伊愛酸呢，伊我人摘啲籬笆。你怪富山喎。哦。哇！這個這個是 edible flower，這個 edible flower。哇！這個是 bachelor's button 是唔是？對，bachelor's button 對。 corn flower 的人叫。哦，這個本是會食的啊。啊，這個香的，伊是無相食。你係做 salad 嚟啊？這我係落 cake 嘅話，我係驚。所以你無夾來食啦，你是成個講。欸，會使食的。你食無味無素。 safe。無啊，是 safe to eat 啦，特別伊無講伊成講食有味的，你可能毋是啦。無啊，沒有味。欸，我問攏攏知一款的花吼，到佇馬來西亞位吼，伊是人栽成個是啊。籬笆可能長了，伊的花是紅紅，咧伊伊的紅紅花長長的，伊有一個，你使挽的，伊是一撮按呢款的咋？咧細細縷細細縷紅紅的啊吼，伊有一條絲就一條的，哈？Ixora，你 Q 伊是伊出伊接你點你接伊接一啲啊？Ixora 啦，伊哪屬個做的啊？佢是啊，just spell I X O R A Ixora。 Ixora，哈，對對對。白色嗰個，有咧白色，有咧黃色嗰個。哈，對，Ixora 我包知，到底我頭整講未？這是啥物啊？這有一粒烏烏的。哦，伊叫做 West Indian Jasmine 哦。這是蜜香。哦。就是食蜜香。哦，哎呦，叫哦，我會花個了有蜜香。 Bumblebee。你看伊個肥的蜜香。啊，較胖呢。這個是 local 的 flower，blanket flower。哦，水落去食。伊只蓬蓬的，伊個趣味啊！我予你看，伊伊伊伊伊愛了了的時有有伊成個變蓬蓬的咧，伊會款，伊 sideways 就是啊，伊變蓬蓬。可以蓬蓬的嚇。出了出了。哦哦，意思就係伊伊的花愛綠了的時啊，伊變啊，你變做紫嘅了，曉喺頂面。啊，伊紫到變來。一特別未拍過，still 來的咋。嚇。嗯。欸，按呢半兼啲，你今年你慢慢係係知咯，伊 self seeded 了，伊生啦，係按呢款。欸，真濟，特別我有加下啦，哦，這個就是菜。我加下。這是咩 collard green？在 cauliflower 還是 broccoli 菜？哦。會曉。哇！呢個是這本咯。我爽吼，隔了靜靜。我真我整只整只，我一路無看只沙巴咧，我這我我我今年我我無辣了。我看我今年Bruce 在 tomato 無像無像，只只毋知八八張什麼咧，這 tomato plant。了，我知我食個隻 tomato 是往一個隻啊 BLT sandwich 啊，bacon lettuce and tomato 啊。所以我是你若是店的買，你 unless 買咧 heirloom 的tomato 無會，because it's by it's a whole thing 是你食 tomato 佮伊 bacon 佮 lettuce 嘛，所以你欲食好的好食的 tomato 伊佮伊味素佮佮伊啊，你佮食著 tomato 味素，所以逐擺伊知了我做 sandwich 我食食一片片啊 season 係鹽淡薄，哇，真正好食，你個 juicy 啦嗬，bacon 咖喱咖喱叫我食去。你看我的狗歹勢哦，伊毋甘願我講話，伊去咬我的鏡頭，咬咬夾。 Oh my god！我袂用哦，你看。哎喲，伊愛 attention，伊愛 attention，because 落地啊落地包不啦啊啊咧咩包啊？阿毛包。阿毛包落地包。落地包。阿毛包無地數啊，伊愛人 attention 硬硬愛嚕。你看。不要緊，你共講不要緊啦，咱欲冚啊，欲了啦，咱會冚大啊。啊！去食你食你枕頭，喂！我欲予半點甜看這個，我會叫人講，彼个 tomato，人特別加彼个 tomato 咧，伊無你會生花。對。我佇大店我 order 著這個。 Oh my god！啊，伊下啲類，你下啲類 jari 啊，right？較硬咯，啊，加者加者加者加。哦，你是加咩？我明明講我聽者，所以我會知講怎 tomato 啊，按怎做？啊，你叫半點甜 explain，半點甜你 explain。你知哦？這個 tomato 會長伊生是愛直直起直直起嘛對。啊對。了特別伊有一個是的地 main plant 啊，伊 main plant 的邊啊，這個伊伊愛生 sucker 啊。哈哈哈，yes，對。你著黏走去。愛得黏，還是你用嗰個物件加咯。所以伊的 plant 的 energy 會 go into 到底伊的 main plant 啊，OK OK。哈，對，伊 main plant 參伊會出芽的位咯。就這葉阮袂出芽就啥物長。所以你你長個了啊，像 roses 啊，roses 是 another one。The more 你 trim 啊，啊，你 prune 啊，the more 伊會生個較較濟花。花個了先呢，花啦長啦，你就 trim 的，你無我等陣枵啊，我聽人講我就枵啊。啊，我的這個我的 niece 來揣我，都伊毋是來揣我啦，actually，我是伊欲來，伊是欲欲搬來整來看厝，所以我人欲去食 dinner，所以當伊就欲較早，就嘛走欲裝液啊，就欲裝者。感謝講，哈，欲搬來哦。 Good 啊，你明去，佢在明去 Springfield 啊。你你會你使搬來？Yes，我來 Kansas City。我真係歡喜啊！喲，我真歡喜，你就肯看囡仔個了啊，了啊，閣趁閣趁這個啊，食是做在食，我知哦。我是我家己一人食啊，欲食當人食沒有，人是 Bruce 買食嘛，所以我家己一人食，這壓嘛。嗯，Chinese New Year 我都看伊長按呢懸啊，對，Chinese，蝦米蝦米蝦米長？我喺度看 last photo，這個是很好在誒。哦。伊家己知啊！ Sunflower。哇！那大張啊！哇！那大張。伊起甲那懸了啫，這舊年啦。起啊！第二樓去。哦哇！伊起甲第二樓，伊 sunflower。哇！伊真正 proud of 伊的 Oh my goodness！這個對你去栽種，啥物物件本來的名字？無啊，予囡仔舞舞一下嘛，你知哦。予伊人講啊，講這是伊栽的。哈！哇！伊真正 proud 啊！哇！伊起個。我梗係袂相信嘅，sunflower 會起個大張。哦，啊，這你土肥本啊，你土邊？ because 伊土是新的，because 我過做過，我過我可能起來，because 較久的時，彼个 previous owner 伊人有下 pesticide 啦。哦，I see，所以你 clean 的個啦係過。哦，如果我係菜嘛，我毋敢用伊土，伊土毋知啥物鬼。你你不走，你家己 dispose of it 還是按怎按怎？無無無，我叫 landscaper 來。哦，I see。我個了伊草啦，我過個了，了了係新的草，OK OK。啊！我共伊講買 pesticide。我今日想欲食當人食，毋知欲食欲淡薄想欲食當人食。OK，咁你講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 你你你 niece 來了咧，有人對你做這去食當人食啦，阿包。 Hello，是咯，了我好，若是我姊來揣人，是我姊，我逐逐日會拄著我姊嘛。因為伊蹛伊蹛佇 Nashville 時，我都袂通常常見著伊人。我有我只有來時，我 try to 去一兜來 visit 伊，看我姊拄樣囡仔來咯。伊大陣嘅我是較啊閒哦，愛記得日本會使見。啊那那那。嗯。啊，那個伊個後面咯，伊這邊有人共鬥看鏡者。來啦，大正大。哦，你你來你講一鏡。你有過咩？顧囝是無啦，特別會使啊，大漢。你顧囝，大成批啊！我是成，我共你講我係顧，嗱，我的 niece 是我顧大漢的，毋是顧大漢啦，因為 niece 細漢是我顧嘛，佮我的 nephew，我的大漢的 nephew，所以我會曉顧囝，特別是頂一時我去 Nashville 是誠久無顧啊，了伊的啊啊，這个阿德是我的godson 嘛，了伊伊放屎落，伊會伊看哇死別臭，了是我的 niece 拄好毋知欲出去 run errand something 啊，我顧著伊，所以我就啊我就共換伊男朋咯。你我是講義理，我是未拗，是未是講我共換男朋吼。你對那是我我只毋知去共看彼個男朋係咩事，看著我穿大兵。死啦！我穿伊 backward 坐喺頭頂頭尾後尾就頭，就在斜講，你知一聲彈嘅呢，你知哦。一直直算啦，我共驚伊使過就邊緣啦，所以我就啪啪啪啪啪啪，共包包起來咯。啊，OK 啦，感謝啊啊啊！當今我看到你 set 啊，我吼這个啊，微微話咱會使錄音啊。對對對。頂到是錄音是你直直賣，你講哎喲，算到名稱位你看。欸，特別特別特別，你不如按呢款，這个麥 OK 哦，我啥感覺著無咪 OK 啊。伊淡薄 echo 咯，淡薄 echo。我講聽亂轉，我假如是 because 我的空 space 的事啊。有可能你 hard 你 surface hard 定數，所以你較少，你較少 hard surface 伊嘛變 echo 位咯。嗯。伊主頂管。哈，我共你按怎，你會使 try 下，你麥，你會使等你 sensitivity 麥較低哦。 sensitivity 啊？你用彼个 Rode Central 喲？無。 Rode Connect，你 try Rode Connect not bad 啊，你會使用彼個麥。Rode Connect 伊成個 mixer 呢，款呢，所以你使唱放 music 啊，咩物件乜嘢。欸，你舉你麥嚇，你等你 sensitivity low，了舉伊麥較往你喙，了你麥慢慢開，你麥若是較往你喙來講，你慢慢開呢大咯，你慢開呢大聲，伊就袂聽著伊 echo 的聲。OK。你 try 下，但你 try 下，你舉你舉冚伊的，你麥 sensitivity 就到 control 的，到底 computer 也是。無啊。你無的。有你到底嗱，你管下咯。特別你冚伊 sensitivity 啦，到底 computer 會。無啊，我無 download 著到到 Mac 的位喎，啊袂。免呢，免呢，Mac 免 download 的，你去等我冚了就成我共你。各位聽眾收聽，下禮拜再見拜。唔是，我無各位聽眾收聽，我無講著感謝。感謝各位聽眾收聽，下禮拜講個一邊先，毋是，當今講個一邊先，下禮拜再聽幾個故事哈，我有聽著講啊，啥物鬼啊？同埋咱講著金蕉毋是？哈，最幾隻金蕉兩條的啊，了佮啊，到底彼个邦邦國 island 彼邊的，OK，拜，下禮拜再見。